చేస్తున్న గౌరవ శాసనసభ్యులు సక్కు గారికి, ముఖ్య అతిథిగా వచ్చేసిన కుమ్రం జిల్లా కలెక్టర్ గారికి, అడిషనల్ కలెక్టర్ గారికి, అడిషనల్ ఎస్పీ గారికి, ఈఓఐటీఏ గారికి, లోకల్ మండల ప్రెసిడెంట్, సర్పంచ్, మరి గిరిజన నాయకులకు అందరికీ, మరి ఐటీడీ అధికారులకు నా దేశంలో తెలుస్తూ ఏదైతే ఈ సంవత్సరము 83వ స్మారక వర్ధంతి 28 అక్టోబర్కు వస్తుంది. దానికన్నా ముందు 27న మా మేము వారసు తర్వాత ఆదివాసీ సంఘాల నాయకులంతా అవల్ కమిటీ పూజ 27న రాత్రి పూజ చేసి ఇక్కడ జాగరణ చేస్తారు. 28 రోజు మేము నివాళులు అర్పించి ఉత్సవం జరుపుతూ అభివృద్ధి కార్యక్రమాలపై, ప్రభుత్వ సంక్షేమ పథకాలపై సమావేశం ఉంటుంది. అది ఒకవేళ ఈ సంవత్సరము ఎన్నికల సంవత్సరం కాబట్టి ఎన్నికల కోడ్ వచ్చినట్లయితే సమావేశం జరగకుండా ఉత్సవం మాత్రం జరగాలి. లేదా ఆటపాట మాటలతోటి కార్యక్రమం నడిచి నివాళులు అర్పించడానికి కనీసం ఒక 5,000-6,000 మంది ఇక్కడ జనం వస్తారు కాబట్టి వాళ్ళకి భోజన ఏర్పాట్లు గత సంవత్సరం అది ఏది మేము మాట్లాడే ప్రతిదీ ప్రభుత్వ పరంగా అవుతుంది కాబట్టి గ్రామాల నుంచి బస్సులు వచ్చే విధంగా ఏర్పాటు చేయాలి. తర్వాత ఇక్కడ స్టాల్స్ ఏర్పాటు చేసి అన్ని రకాల అభివృద్ధి చేయడానికి ఏదైతే మేము కమిటీలో ఒక సీనియర్ నాయకుడిని ముందుగా పెట్టి చైర్మన్గా చేసి ఈ ఉత్సవ కమిటీ ఏర్పాటు చేసి వీళ్ళంతా వచ్చినప్పుడు సహకరించి ఇక్కడ సమస్య ఏంటంటే ఒక వివిఐపీ లేదా విఐపీని ఎవరిని పిలవాలనేది కమిటీ ద్వారా నిర్ణయం చేసి కమిటీ ప్రచారం చేయడానికి వీళ్ళకు వాహన సౌకర్యం, తర్వాత అన్ని రకాల కమిటీ సూచనల మేరకు ప్రభుత్వము అన్ని ఏర్పాట్లు చేసి ఈ ఉత్సవాన్ని ఘనంగా ఏర్పాటు చేయాలి, ఘనంగా జరుపుకోవాలి. ఇది జోడెకాట్లో. తర్వాత వారోత్సవంలో భాగంగా జన్మస్థలమైన రౌట సంఖ్యపల్లి 15 దినాల తర్వాత అంటే 13వ తారీఖు నవంబర్కు రౌట సంఖ్యపల్లి జన్మస్థలంలో కూడా ఇలాంటిది జరుగుతుంది. దాన్ని కూడా గత 3-4 సంవత్సరాల నుంచి ప్రభుత్వం వాళ్ళు చేస్తున్నారు కాబట్టి అక్కడ కూడా అన్ని వస్తువులు, ఎందుకంటే ఐటీడీ మనకి రోడ్ రవాణా, విద్యుత్, డ్రింకింగ్ వాటర్, మెడికల్ అన్నీ చేసి ఇక్కడ ఏదైతే మాట్లాడుతారో అది ప్రభుత్వానికి తప్పక ఇదే పెద్ద వేదిక. ఏదైతే ఎన్నికల సమయంలో రాజకీయాలకు అతీతంగా ఏ పార్టీ వచ్చినా, ఎంత పెద్ద నాయకుడు వచ్చినా ఇక్కడ వాళ్ళకంతా అందరితో సమానమైన భాగం ఉంటుంది. జెండలు అక్కడ అడ్డి నుంచే, కానీ ఇక్కడ వచ్చేది లేదు. ఇంతకుముందు 2-3 ఎలక్షన్లు కూడా ఇట్లాంటి వర్ధంతి వచ్చింది, కానీ అందుకని అఫీషియల్లీ తర్వాత ఆదివాసీ సంస్కృతి సాంప్రదాయాల ప్రకారంగా మా అమరజీవి కుమ్రం భీమ యొక్క ఉత్సవాన్ని ఘనంగా జరపాలని ప్రభుత్వాన్ని వేడుకుంటూ, మరి కమిటీ వాళ్ళు చిన్న విషయాలకు పోకుండా మరి ఘనంగా జరపడానికి ఇది ఈ వేదిక యొక్క జోడెకాంతే కాదు, పేరుపేరితే కాదు, ఆదిలాబాద్ మన అధికార యంత్రాంగం మనకు తోడుంటాయి కాబట్టి కమిటీ వాళ్ళు మంచి సూచనలు ఇచ్చి ఈ ఉత్సవాన్ని ఘనంగా నిర్వహించాలని కోరుతూ నాకు ఇచ్చిన అవకాశాన్ని ముగిస్తున్నాను. జై శ్రీరామ్. ధన్యవాదాలు.